จะพามาเบิ่งต้นเข่งนะครับ รู้จักต้นเข่งบ่ ต้นเข่งมันจะบ่มีนะครับ ตอนนี้เหลือแค่ต้นเดียวนี่ล่ะ ที่ว่าเขาบ่ฮู้ว่าอยู่ไส เป็นความลับ จะมีคนบ่กี่คนหรอกที่ฮู้ว่าต้นเข่งมันมีอยู่ ต้นเข่งจะเป็นไม้ประเภทว่า ผมก็บ่ใจก็บ่เคยตัด มันอยู่ใกล้กับที่บ้านผม นี่ครับ อยู่กันซุ่มแบบ เดี๋ยวเอาให้เบิ่ง นี่ สีดำๆ แบบนี้ นี่ สีดำ ถ้าสุกแล้วนะครับ จะออกรสชาติจะออกหวานๆ ฝาดๆ นิดนึงนี่ ถ้าเม็ดที่แบบว่าเขียวๆ นี่จะออกรสฝาดนี่ นี่ กล่อง ฮู้ละห้ามบอกไผ ฮู้บ่กี่คนหรอกเนาะ พามาเบิ่งซื่อนี่ ย้านคนฮู้หลาย ฮู้หลายก็บ่ดีเนาะ ขอบคุณที่รับชม ต้นเข่ง ต้นเข่ง ภาษาบ้านผมก็ ภาษาอีสานตอนล่างเรียกว่าต้นเข่ง แต่ภาษาอื่นผมบ่รู้